స్వచ్ఛ భారత్ పద్య కవిత రచనా గానం డాక్టర్ ఎస్వి రాఘవేంద్రరావు రాజమహేంద్రవరం. తొలుదొల్తన్ పనిచేసి చూపవలే ఎంతో శ్రద్ధగా పిమ్మటన్ పలుకంగా వలెనంచు చెప్పెను గదా బాపూజీ నీ కార్యముల్ సలుపంబూనుట స్వచ్ఛ భారతమగున్ సంకోచమున్ వీడుచున్ తెలిపెందాని నరేంద్ర మోడీ ప్రజకున్ దేశాభివృద్ధింగనన్ ప్రతివారున్ స్వగృహం బులన్ పరిసర ప్రాంతం బులన్ స్వచ్ఛ శుభ్రతలన్ పాలన చేయ భారతము తా స్వచ్ఛం బగున్ పూర్తిగా సతతం బుందురు భోగభాగ్యములతో స్వాస్థ్యంబు శోభిల్లగన్ అతిమాన్యం బగు భారతము ధరలో ఆధ్యాత్మిక స్వచ్ఛతన్ భారత ప్రగతి గ్రామాల ప్రగతి ఎందే ఉన్నదని బాపూజీ మునుపన్న మాట నిజమగును పరిశుద్ధతన్ నిర్వహింప స్వచ్ఛ భారత నిర్మితిన్ సాగిరమ్ము పచ్చ పచ్చని చేలతో ముచ్చటలర కనుల పండుగ చేయుచు కానిపించు గ్రామముల ప్రవేశింపగా కాలు పెట్ట పుంతదారులన్నీయును నిప్పులకు నెలవు పుంతదారులన్నీయును నిప్పులకు నెలవు ఊరు గొప్పదే అయినను పేరు దిబ్బా బాపూజీ కల మోడీ నిశ్చయము ఇంపారంగ సిద్ధింపగా కాపాడన్ వలె నీటి స్వచ్ఛతను సంకల్పంబుతో చక్కగా కాపాడన్ వలె పారిశుద్ధ్యమును సాకారంబుగా స్వచ్ఛతన్ రూపింపన్ వలె బాధ్యతన్ మన మహారోగ్యంబు దీపింపగన్ నిప్పు కుప్పలం దాటగా తిప్పలు పడి ముక్కు పగులంగనేగుదు బిక్కచచ్చి నిప్పు కుప్పలం దాటగా తిప్పలు పడి ముక్కు పగులంగనేగుదు బిక్కచచ్చి ఇటి స్థితి పల్లెల తొలగించినప్పుడే గాంధీ మోదీ కలలిల సాకారమగును కాచినప్పుడే గ్రామ మహిళా గౌరవము కాచినప్పుడే గ్రామ మహిళా గౌరవము స్వచ్ఛ భారతోద్యమము ఇలా సార్థకము.